너 여우잖아. 너 신미호잖아. 주제 여기 이것 봐라. 이런 고양이도 것도 있고. 있네? 다 있어. 이런 건 있는 게 쓰레기통, 없어. 음. 휴지통. 이거는 뭐지? 그런 것도 방구하고 있네. 소방차 같은 거. 이거는 이거하고 이 세 개가 세트네. 근데 세트로 주진 않는다. 맞네. 이거 장난 아니야. 이 뒤에는 야, 똥카드야. 이건 뭐야? 똥카드 그것도 고스톱도 있어. 고스톱. 준지야. 맞아? 응. 뭐 보드게임 같은 원래 이게 일본에서 너무 맞아. 없었겠지. 일본 거야. 그림이 딱 봐도 일본 거. 준수야 여기 카드들 있다. 카드 게임 하라고. 거. 별의별 게 다 있어. 나 카드 게임 좋아하는데. 너 한자. 이거 너무 이거 애기 진짜 거다. 너무 쉬워. 애기 거야. 야 이거 한자. 너 좋아하는 한자. 이거 뭐야? 꽃게, 응. 그래. 생선. 그러니까 생선 더하기 주가 붙어서 준수야. 이건 뭐야? 이게 뭐 보드 게임이구나. 이건 뭐야? 이거 마작이야? 뭐야? 이게 뭐야? 장기 같은 건가 봐. 그래? 장기 같은 일본 건데 그건가 칸에 봐. 넣는 거. 이건 좀 비싸다. 500엔이야. 와 기타네. 준수야 별의별. 준수 이런 건 뭐야? 뭐 이렇게 어떻게 하는 거야? 뭐야? 뭐 이렇게 많아? 엄마 이 밑에 이런 것도 있어. 이거는 진짜? 뭐야? 블럭이야 그냥 그런 건. 좀 이것도? 유치한 블럭일 수 있어. 이거는 보드 게임이겠지? 이건 엄마 뭐야? 일로 와봐. 엄마 일로 와봐. 여기 코스염 게임. 보자. 코스염 엄마 게임. 가볼게. 코스염 게임. 어디 보자. 야 여기 재밌는 게임도 많고. 저기 볼링도 있다. 좀 애기들이 할 수 있는. 젓가락질하기. 이거 팝튜브. 젓가락질하기? 이거 은근 어려운 거. 준수 이건 뭐야? 초밥. 뭐야? 초밥 무슨 게임이야? 그렇구나. 여기 게임기가 있네. 미안해. 아 이거 딱지구나 딱지. 딱지야 이거? 초밥 딱지. 엄청 좋아. 진짜 이것 봐. 이거 장기 뭐 바둑 비슷한 거. 쿠니토리 게임. 아빠 일로 와봐. 준수야 진짜 이거는 뭐지? 발을 못 대네 발. 이거는 뭐야? 그러니까 이건 뭐야? 몇개 카드 게임인가 봐. 이거 이쁘다. 엄마 잠깐만. 친지. 여기서 하나 바꿀 건데. 아니, 지우개 바꾸지 말고 10개는 그냥 사. 지우개 10개는 좀 오바야. 하나 바꿔. 엄마가 바꿔줄게. 10개가. 엄마가 뭐든지 바꿔줄게. 뭐? 그 유니콘 바꿔 유니콘. 근데 그게 안 보이네. 응 엄마가 해줄게. 바뀌기 싫은가 봐. 이건 이건가? 이거다. 그거는 다시 돌려놓고 그거 이거 될 이쁘다. 이거 담아. 봐봐 한번 보여줘 엄마. 한번 궁금해. 찍어줄게. 이거 뭐 하는 걸까? 까보면 알겠지. 이거 말고도 되게 많아 준수야. 상대 크기 찍으면 그런 거야. 진짜 이리 와봐. 너 옛날에 이런 거 이건 뭐야? 많이 했잖아. 그니까 이것도 이제 놀이 하는 거, 놀이감. 이거 옛날에 집에 있습니다. 맞아. 이런 거 막. 난 이거 사줘. 이거, 애기. 그래 골. 요거, 나 요거. 요거. 대두 인형. 아빠가 하나 사야 돼. 그래? 인형 옷도 있어, 심지어는. 난 뒤를 돌아야겠다. 징그러워? 준수야, 이거. 찍찍이로. 너 옛날엔 다 이거 준수 거였는데, 이런 거 보면 그냥 다 사고 막 준수 거라고. 준수야, 끝도 없어, 지금. 아직 시작이야, 이거는. 엄마 나 근데 이 기분 들어도 될까? 무슨 기분? 살짝 배 아픈 기분? 들어도 되지, 여기. 화장실이 바로 이거. 아빠, 준수 화장실. 아빠 나 대변. 좀 가자. 저기 총도 있네 비비탄. 비비탄. 그래, 엄마가 너 거 좀 불러놓고 있을게. 나 저기 먹는 거 쪽에 있을게, 먹는 거 쪽에.